ఓం శ్రీ మాతాంగి ఖడ్గమాల స్తోత్రం అనులోమ విలోమ ప్రతిలోమ పద్ధతిలో చేయడం జరుగుతుంది. అందరూ కూడా వినవలసిందిగా కోరుతున్నాను. ఓం ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగి శ్రీ సర్వజన మనోహారే సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరే సర్వ శ్రీ పురుషోశంకరే సర్వదర్శభగోశంకరే సర్వదత్వశంకరే సర్వలోకశంకరే సర్వమ్యాసమానాయ స్వాహ సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారే సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరే సర్వశ్రీ పురుషోశంకరే సర్వదర్శభగోశంకరే సర్వదత్వశంకరే సర్వలోకశంకరే సర్వమ్యాసమానాయ స్వాహ సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ఓం హ్రీం ఐం శ్రీం ఓం నమో భగవతే ఉచ్చశయానాలి మాతంగేశ్వరియే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరే సర్వదృశముఖశంకరే సర్వదత్వశంకరే సర్వలోకశంకరే సర్వమ్యాసమానాయ స్వాహ సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ఓం రతిమాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరే సర్వశ్రీ పురుషోశంకరే సర్వదృశముఖశంకరే సర్వదత్వశంకరే సర్వలోకశంకరే సర్వమ్యాసమానాయ స్వాహ సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ప్రీతిమాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరే సర్వశ్రీ పురుషోశంకరే సర్వదృశముఖశంకరే సర్వదత్వశంకరే సర్వలోకశంకరే సర్వమ్యాసమానాయ స్వాహ సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ఓం మనోభవ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరే సర్వశ్రీ పురుషోశంకరే సర్వదృశముఖశంకరే సర్వదత్వశంకరే సర్వలోకశంకరే సర్వమ్యాసమానాయ స్వాహ సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ప్రథమ ఆవరణ రూపిణి సర్వానందమయీ చక్రస్వామిని మాతంగేశ్వర్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమకరంజనే క్లీం హ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదృశముఖశంకరి సర్వదత్వశంకరి సర్వలోకశంకరి సర్వమయసమానాయ స్వాహ సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ఓం హృదయదేవ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదృశముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయసమానాయ స్వాహ సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ఓం శిరోదేవ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదృశముఖశంకరి సర్వదత్వశంకరి సర్వలోకశంకరి సర్వమే సమానాయ స్వాహ సౌ క్లీం ఐం శ్రీ హ్రీం ఐం ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదృశముఖశంకరి సర్వదత్వశంకరి సర్వలోకశంకరి సర్వమే సమానాయ స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం శిఖాదేవ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదోషముఖశంకరి సర్వదత్వశంకరి సర్వలోకశంకరి సర్వమయ సమానాయ స్వాహ సౌ క్లీం ఐం హ్రీం హ్రీం ఐం కవచదేవ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదోషముఖశంకరి సర్వదత్వశంకరి సర్వలోకశంకరి సర్వమయ సమానాయ స్వాహ సౌ క్లీం ఐం హ్రీం హ్రీం ఐం నేత్రదేవ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదృశముఖశంకరి సర్వదత్వశంకరి సర్వలోకశంకరి సర్వమయ సమానాయ స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం అస్త్రదేవ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదృశ సర్వదృశముఖ శంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ద్వితీయావరణ రూపిణి సర్వసిద్ధి ప్రదచక్రస్వామిని మాతంగేశ్వర్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశ్యముఖ శంకరి సర్వదత్త శంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం బ్రహ్మే ఓం బ్రహ్మీ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశ్యముఖ శంకరి సర్వదత్త శంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఓం మహేశ్వరి మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వస్త్రీ పురుష శంకరి సర్వదృశముఖ శంకరి సర్వదత్త శంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం వైష్ణవీ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుష శంకరి సర్వదృశముఖ శంకరి సర్వదత్త శంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఓం వారాహి మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుష శంకరి సర్వదృశముఖ శంకరి సర్వదత్త శంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఓం ఇంద్రాణీ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుష శంకరి సర్వదృశ మృగ శంకరి సర్వదత్త శంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఓం చాముండా మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుష శంకరి సర్వదృశముఖ శంకరి సర్వదత్త శంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఓం మహాలక్ష్మీ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుష శంకరి సర్వదృశముఖ శంకరి సర్వదత్త శంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఓం తృతీయావరణ రూపిణి సర్వరోగహర చక్రస్వామిని మాతంగేశ్వర్యై నమః. ఓం ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుష శంకరి సర్వదృశ్యముఖ శంకరి సర్వదత్త శంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం అసితాంగ భైరవాయ నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వస్త్రీ పురుషవశంకరి సర్వదుష్ట మృగో శంకరి సర్వశంకరి సర్వలోక శంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం రురు భైరవాయ నమః. ఓం ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సకల జన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వస్త్రీ పురుషవశంకరి సర్వదృశ్య మృగవశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం క్రోధభైరవాయ నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషవశంకరి సర్వదృశ్య మృగశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం కపాలభైరవాయ నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదుష్ట మృగశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం భీష్మభైరవాయ నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వస్త్రీ పురుషోదంకరి సర్వదర్శకోదంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమేస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం చతుర్ధావన్ రూపిణి సర్వరక్షాకర చక్ర సోమిని మాతంగేశ్వరి నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజనమనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శమురుగశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం వామాయే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీపురుషోశంకరి సర్వదర్శముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఓం రౌద్ర్యై నమః రౌద్ర్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీపురుషోశంకరి సర్వదర్శముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఓం శాంత్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషోశంకరి సర్వదుష్టమురుశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఓం శ్రద్ధాయే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదుష్టముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం మహేశ్వర్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం లక్ష్మీ నమః క్రియాయై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం లక్ష్మీ నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం సృష్ట్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం మోహిన్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ప్రమదాయై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం విద్యుల్లతాయై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం సుందర్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖోశంకరి సర్వదోషంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీ హ్రీం ఐం నందాయై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగీశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖోశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం నందబుద్ధ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగీశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదుష్టముఖోశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం పంచమావరణ రూపిణి సర్వార్థ సాధక చక్రస్వామిని మాతంగీశ్వరియై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగీశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖోశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగీశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖోశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఓం మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగీశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం మహామాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం మహాలక్ష్మీ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం సిద్ధమాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశ మృగవశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం దుర్గామాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం వటుకమాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం క్షేత్రపాలకమాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం షష్టమావరణ రూపిణి సర్వసౌభాగ్యదాయక చక్రస్వామిని మాతంగీశ్వర్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఇంద్రమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం అగ్నిమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీపురుషవశంకరి సర్వదృశముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం. యమమయ మాతంగే నిరుతమయ యమమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమ్యాత్మనాయ స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం నిరుతమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమ్యాత్మనాయ స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం వాయుమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీరాజమాతంగేశ్వరి సర్వ సకల జన మనోహరి సర్వమంగళంజనే క్లీం శ్రీం సర్వరాజవశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం కుబేరమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం బ్రహ్మమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశముఖశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఆనందమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం సప్తమావరణ సర్వ సర్వ సర్వసంక్షోభణ చక్రస్వామిని మాతంగేశ్వరియై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశ్యమృగశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం వజ్రమయీ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమే సమానాయ స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం శక్తిమయీ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం దండమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఖడ్గమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం పాశమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం గదామయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం త్రిశూలమయ మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీపురుషశంకరి సర్వదృశముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయాత్మనే స్వాహ సౌ క్లీం ఐం శ్రీం హ్రీం ఐం. పద్మమై మాతంగే నమః. ఆం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారే సర్వమగ్రంథే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శనోశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం చక్రమై మాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారే సర్వమగ్రంథనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శనోశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం అష్టమావరణ రూపిణి సర్వాస పరిపూరక చక్రస్వామిని మాతంగేశ్వరి నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శ మృగవశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం మత్తమాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వమోకరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖోశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం సుముఖే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖోశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఉచ్చిష్టచాండాలిన్యే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సకల జన మనోహారి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖోశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం కాళీరూపిణ్యే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖోశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం తారారూపిణ్యే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖోశంకరి సర్వతత్వశంకరి సర్వలోకవశంకరి సర్వం మే సమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం షోడశీరూపిణ్యే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖోశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం భువనేశ్వరి రూపిణ్యే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదృష్ట మృగవశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం భైరవీ రూపిణ్యే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజనే క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదృశ్య మృగశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం చిన్నమస్తారూపిణ్యే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదృశ్యముఖోశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ధూమావతిరూపిణ్యే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శముఖోశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం బగళారూపిణ్యే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజవశంకరి సర్వశ్రీ పురుషోశంకరి సర్వదర్శ మృగశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయమానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం కమలాత్మికారూపిణ్యే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజ శంకరి సర్వ శ్రీ పుష్ప శంకరి సర్వ దృశ్యమ శంకరి సర్వ శంకరి సర్వలోక శంకరి సర్వమేఘమానే స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం వటకమయాయ నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వమోకరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పుష్ప శంకరి సర్వ దృశ్యమ శంకరి సర్వసత్వ శంకరి సర్వలోక శంకరి సర్వమయ సమానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం యోగినిమయాయ నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వమంగళంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పుష్ప శంకరి సర్వ దృశ్యమ శంకరి సర్వ శంకరి సర్వలోక శంకరి సర్వమయ సమానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం క్షేత్రపాలకమయాయ నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పుష్ప శంకరి సర్వ దృశ్యమ శంకరి సర్వ శంకరి సర్వలోక శంకరి సర్వమయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం గణపతిమయాయ నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పుష్పశంకరి సర్వ దృశ్యముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయస్మానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం అష్టవసుమయాయ నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పుష్పశంకరి సర్వ దృశ్యముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయస్మానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ద్వాదశాదిత్యాయ నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సకల జన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పురుషోశంకరి సర్వ దృశ్యముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయస్మానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ఏకాదశరుద్రాయ నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పురుషోశంకరి సర్వ దృశ్యముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయస్మానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ఐం హ్రీం హ్రీం ఐం క్లీం సౌః నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పురుషోశంకరి సర్వ దృశ్యముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయస్మానాయ స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం శ్రీం హ్రీం ఐం త్రైలోక్యమోహనచక్రస్వామిని సమస్త శ్రీ మాతంగీశ్వర్యై సర్వజనశంకర్యై నమో నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సకల జన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పురుషోశంకరి సర్వదృశ్యముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయస్మానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం విలోమ పద్ధతి త్రైలోక్యమోహన చక్రస్వామిని సమస్త శ్రీ మాతంగీశ్వరి సర్వజన వశంకర్యై నమో నమః. ఐం హ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పురుషోశంకరి సర్వదృశ్య మృగోశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయస్మానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ఏకాదశరుద్రాయై నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పురుషోశంకరి సర్వదృశ్య మృగశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయస్మానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం ద్వాదశాదిత్యాయ నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పురుషోశంకరి సర్వదృశ్య మృగశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయస్మానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం అష్టవసుమయాయ నమః. ఐం హ్రీం హ్రీం ఐం క్లీం సౌః ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముఖరంజని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వ శ్రీ పురుషోశంకరి సర్వదృశ్యముఖశంకరి సర్వతత్వశంకరి సర్వలోకశంకరి సర్వమయస్మానాయ స్వాహ. సౌ క్లీం ఐం హ్రీం హ్రీం ఐం. గణపతిమయాయ నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం క్షేత్రపాలకమయాయ నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం యోగినిమయాయ నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం కమలాత్మకారూపిణ్యై నమః. ఐం హ్రీం శ్రీం ఐం వటుకమయాయ నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం కమలాత్మకారూపిణ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం బగళారూపిణ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ధూమావతిరూపిణ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం చిన్నమస్తారూపిణ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం భైరవీరూపిణ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం భువనేశ్వరి రూపిణ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం షోడశి రూపిణ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహరి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం తారారూపిణ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం కాళీరూపిణ్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం ఉచ్చశిజానాలిన్యై నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ. నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం సుముఖే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌ. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం మత్తమాతంగే నమః. ఐం హ్రీం శ్రీం ఐం క్లీం సౌః. ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజన మనోహారి సర్వముగ్రంథిని క్లీం హ్రీం శ్రీం సర్వరాజశంకరి సర్వశ్రీ పురుషశంకరి సర్వదృశ మృగశంకరి సర్వసత్వశంకరి సర్వలోకశంకరి సర్వమస్మనే స్వాహ. సౌ క్లీం ఐం శ్రీం హ్రీం ఐం. అష్టమావరణ రూపిణి సర్వస పరిపూరక చక్ర స్వామిని మాతంగేశ్వరియే నమః. ఐం హ్రీం శ్రీం క్లీం సౌ ఓం నమో భగవతే శ్రీ రాజమాతంగేశ్వరి సర్వజనమనోహారి సర్వముఖరంజని క్లీం హ్రీం సర్వరాజవశంకరి.